భూమిని ఆకాశమును నేను సృష్టింపక మునుపే నేను ఉన్నాను. భూమి ఆకాశములు అంతరించిపోయినా నేను ఉంటాను. నేను విశ్వమంతటిని నా చేతిలో ఉంచుకున్నవాడను. సూర్యుడు నా నీడలో మరుగవుతాడు. భూమికి పునాది వేసిన వాడను నేనే. ఆకాశము నా సింహాసనము, భూమి నా పాదపీఠము. సముద్రమునకు ఇసుకతో హద్దును ఏర్పరిచిన వాడను, నా నోటి ఊపిరి ద్వారా అందులోని నీరు ఎండిపోచేయువాడను నేనే. నేను పరిశుద్ధుడను, మహోన్నతుడను. నాకంటే ముందుగా ఎవరూ లేరు. నన్ను పోలిన వారు ఎవరూ లేరు. నాకు సాటి ఎవరూ లేరు. నా రాజ్యము పరసంబంధమైనది, అది ఎప్పటికీ నిలిచి ఉంటుంది. నేను రాజులకు రాజును, ప్రభులకు ప్రభుడను. షాలేము రాజును, నీతికి రాజును. యూదులకు రాజును, మహిమ కలిగిన రాజును. యుగ యుగములకు నేనే రారాజును. నేను అబ్రహాము దేవుడను, ఇస్సాకు దేవుడను, యాకోబు దేవుడను. నేను యెహోవా ఈరే, సమస్తమును చూసుకునేవాడను. యెహోవా రఫా, నిన్ను స్వస్థపరచువాడను. యెహోవా మెక్కాదిస్, నిన్ను పరిశుద్ధపరచువాడను. యెహోవా రోహి, నీకు మంచి కాపరిని. నేను అత్యున్నత సింహాసనంపై ఆసీనుడను, నీ రక్షకుడను, నీ విమోచకుడను. నేను నీకు డాలును, నీకు బలమును, నీ పక్షముగా నిత్యము నీతో ఉన్నవాడను. అల్ఫా ఒమేగా నేనే, ఆది అంతము లేనివాడను. నాకంటే ముందుగా ఏ దేవుడు లేడు, నేను తప్ప వేరొక రక్షకుడు లేడు. దేవదూతలు నా ఎదుట మోకరించి నన్ను ఆరాధిస్తారు. నా మహిమను నేను ఎవరికి ఇచ్చేవాడును కాను. నేను రోషము గల దేవుడను, దహించు అగ్నినయున్నాను. నేను పరలోకపు సేనలకు అధిపతిని. నా ఎదుట రాజులు సాగిలపడతారు, అధిపతులు మోకరిస్తారు. నేను సొమ్మసిన వారికి బలమును, చీకటిలో ఉన్నవారికి వెలుగునిచ్చువాడను. నేను పాపము నుండి నిన్ను విడిపించువాడను, నీకు బలమును ఇచ్చువాడను. నీ బంధకములన్నిటినీ తెంచువాడను. నశించిపోతున్నటువంటి వారిని వెతికి రక్షించడానికి నేను వచ్చాను. నేను ఎవరో నువ్వు తెలుసుకోవాలని నేను ఈ లోకానికి వచ్చాను. నా అవధులు లేని ప్రేమను, తరిగిపోని నా మంచితనమును, కొలత లేని నా కరుణను, ఎన్నటికీ దూరము కాని నా కృపను నువ్వు తెలుసుకోవాలని నేను వచ్చాను. నా క్షమాపణకు పరిమితులు లేవు. నేను పక్షపాతము లేనివాడను, ఉన్నవాడని లేనివాడని నాకు భేదము లేదు. అందరూ నాకు సమానమే. నా ద్వారానే నువ్వు పరిశుద్ధత పొందుతావు. నన్ను బట్టే నువ్వు శుద్ధీకరించబడతావు. నన్ను ఎవరు నాశనము చేయలేరు. నన్ను ఎవరు అర్థము చేసుకోలేరు. నన్ను ఎవరు ఢీ కొట్టలేరు. నన్ను ఎవరు చూడలేరు. పరలోకము నా మహిమకు పట్టజాలదు. మరణము నన్ను ఆవరించలేదు. సమయము నన్ను దాటిపోలేదు. ప్రతి ఒక్కరి మోకాళ్ళు నా ఎదుట వంగుతాయి. ప్రతి నాలుక నన్ను ఒప్పుకుంటుంది. ప్రతి నాలుక నన్ను స్తుతిస్తుంది. నేనే ఆ నిజమైన దేవుడను.